핏물을 뺀 거구나. 김장에서 우거지가 나왔잖아요. 그래서 그 우거지를 좀 넣고 등뼈, 돼지 등뼈. 맛있게 아주 그냥 우거지 뼈 해장국을 한번 해 먹어 보려고요. 그래서 소주를 한 컵 이렇게 부었어요. 월계수 이파리가 없으면 생강이나 소주를 이렇게 좀 넣고 삶으면 되는 거죠. 이게 핏물을 한 2~3시간 빼준 거거든요. 그래서 헹궈가지고 끓어오르면 깨끗이 헹궈서 잡냄새 나지 않게 해서 된장 풀고 양념해서 아주 그냥 맛있게 우거지탕을 한번 해보겠습니다. 이물질을 이렇게 기름 같은 거 이런 거 튀어버리고 깨끗이 닦아야 이게 잡내가 안 나요. 뼈 사이에 있는 기름을 다 털어내리고 이렇게 반절만 한 거예요. 우거지가 이렇게 길어야 맛있어요. 이렇게 집에서 깨끗하게 우거지를 손질해서 연한 쪽으로 이렇게 하면은 삶은 거야 이게? 연한 우거지 골라서 이렇게 하는 거라 우거지. 이따는 이제 우거지가 더 맛있어요. 이렇게 하면. 우선 조금만 양념을 해주고 나중에 이제 뭐 부족한 거를 더 채우면서 한 번 더 양념을 할 거예요. 그래서 된장 한 숟갈만 이렇게 넣고 우선 삶겠습니다. 우거지가 물렁물렁하고 푹 물어 맛있으니까. 우거지부터 넣고 좀 푹 삶다가 된장이 아까 한 숟갈밖에 안 넣었잖아. 그래서 좀 싱거워서 좀 부족해서 지금 더 좀 넣고 최종 간을 맞추겠습니다. 우거지가 어느 정도 이렇게 푹 물렀어. 만져봐서 이렇게 액젓을 조금 넣으세요. 무서운 간장을 조금만 부으면 돼요. 이제 다 간이 된 거예요. 들깨가루를 또 이렇게. 안녕하세요. 안녕하세요. 오늘은 어머니가 그 김장 때 남은 우거지를 넣고 그 돼지 등뼈를 넣어서 이렇게 우거지 등뼈 탕. 알게. 우거지 뼈 해장국이지. 우거지 뭐. 뼈 해장국을 만들어 주셨습니다. 우거지 뼈 해장국 이렇게 우거지 말려 놓어서. 이렇게 해서 이제
이거는 딴 반찬이 필요 없어요. 이것만 뜯어 먹으면 되니까. 그래서 한번 먹어보겠습니다. 맛있게 감사합니다. 먹겠습니다. 구독, 구독, 좋아요 부탁드리겠습니다. 와우, 어우 진해, 완전 진하다. 뼈를 찔리니까 잘 발라먹어. 이렇게 좋은 뼈. 이거 먹기 불편해. 이거? 끓였다 다음 날 먹어야 돼, 그지? 아들은 고기, 나는 우거지. 총각김치 지짐한 거지, 엄마 이거? 끓이야, 뜨거워. 냄새 생각났더니 하나도 냄새 안 나. 맞아. 와, 이거 진짜 잡내를 너무 제거 잘한 것 같아. 하나도 안 나. 발 삶아내가지고 깨끗이 씻기만 하면. 아주 오늘 우거지 시커 먹네. 여러분, 너무나 맛있습니다. 참 맛있다, 진짜. 시커 먹어. 네. 엄마 말대로 우거지가 더 맛있다, 진짜. 오늘 우거지 먹자고 하는 거죠. 이 집이가 돼지고기도 맛있고 온갖 국거리 양 그런 거 다 파는 집이야. 아, 그래서 이런 뼈도 맛 없는 게 있거든. 안돼지 저거라서 이게 맛있네. 오늘 우거지 잔치가 열렸어. 나가서 우거지에다가
와. 또 겨울 보양식 중에 하나지 이것도, 그지? 그럼. 근데 보양을 너무 많이 한다. 아, 시원하고 맛있네. 아니, 생전쯤 감자탕 맛있게 먹네. 생전 처음이래. 이게 얼마나치야? 5,000원. 5,000원? 그거밖에 안 돼? 최고 싼 게 등뼈인데. 정말 돼지고기는 버릴 데가 없구나. 미리 해놨다 먹어야 돼. 그래야 간이 돼서 맛있어. 마늘도 많이 들어가서 아주 좋아. 된장의 구수한 향도 난다. 아니 이게 오늘 왜 이렇게 맛있는 거야? 나 참 이상하네. 엄마가 이게 받았나 보다, 몸에서 계속 땡겼나 보다. 아 희한하네. 아니 이게 국만 먹을래도 자꾸 땡기네. 이거 왜 그러는 거야? 오, 뼈가 막 연해가지고 다 떨어져 이거. 밥만 먹어도 좋다. 이제 찬바람이 나니까 이 국물 음식이 좀 맛있어집니다. 뭐 살이 찌든 말든 시원하게 숯불이었다고. 아 오늘은 아주 우거지 뼈 해장국 해서 아주 그냥 시원하게 너무 잘 먹었네요. 여러분들 지금 김장 걱정들 하시고 이 달에 들어서서 또 걱정할 게 너무 많으시죠? 자 오늘은 저 우거지 뼈 해장국 어떠신지요? 한번 어떠신지요? 한번 이렇게 해서 저렴한 가격도 착하고 맛도 좋은 뼈 해장국 한번 권해드려 보고 싶습니다. 오늘도 맛있는 식사 드시고 좋은 하루 보내시기 바랍니다. 감사합니다. 안녕히 계세요. 감사합니다. 안녕히 계세요. 감사합니다. 수고하셨습니다.